ފަލަސްތީނަކީ މެދުތެރޭ ކަނޑާ އުރުދުން ކޯރާ ދެމެދުގަ އޮތް ބިން. އެއީ މިއަދުގެ ގޮތުން ބަލާ ކަމަށް ވާނަމަ މި ބިން ވަނީ އެތައް ބަޔަކަށް ބައިކުރެވިފަ. އިސްރާއީލޭ ކިޔާ ޔަހޫދީ ދައުލަތާ ހުޅަނގު އައްސޭރިޔާ ޣައްޒާޔާ އޮތީ ފަލަސްތީނުގެ ބިމުގަ. ހަމަ އެފަދައިން މިއަދުގެ އުރުދުން ނަމަކަށް ކިޔާ ޤައުމާ ލުބްނާނާ ސޫރިޔާގެ އިމުގެ ތެރޭގަ ވެސް ޤަދީމީ ފަލަސްތީނަށް ނިސްބަތްވާ އެތައް ބިމެއް އެބަހުރި. އެހެންވީމަ ފަލަސްތީނަކީ އަޅުގަނޑުމެންނަށް މިއަދު ޗާޓްތަކުން ފެންނަ ވަރަށްވުރެ މާ ބިޔަ ބޮޑު ބިމެއް. ވަކި ވެރިކަމެއްގެ ގޮތުގަ 1921 ވަނަ އަހަރު އުރުދުންގެ ރަސްކަން ޤާއިމުވުމުގެ ކުރީގަ އުރުދުން ނުވަތަ އޭރުގެ ނަމުން ނަމަ އިމާރަތު ޝަރްޤިލް އުރުދުން ނުވަތަ ޓްރާންސް ޖޯޑަންއަކީ ވެސް ހަގީގަތުގަ ފަލަސްތީނަށް ނިސްބަތްވާ ބިމެއްގެ ގޮތުގަ އޮތް ތަނެއް. މިހާރުގެ ފަލަސްތީނު މީހުން ގަބޫލު ކުރާ ގޮތުގަ، މިހާރުގެ ފަލަސްތީނު ރައްޔިތުންގެ ގޮތުގަ ތިބި ފަލަސްތީނު ރައްޔިތުން ގަބޫލު ކުރާ ގޮތުގަ، ފަލަސްތީނަކީ އިމާރަތު ޝަރްޤިލް އުރުދުން ނުވަތަ ޓްރާންސް ޖޯޑަން ނުހިމެނޭ ގޮތަށް ފަލަސްތީނުގެ ގައުމީ ގަރާރުގަ ބަޔާން ކުރެވިފައިވާ ފަދައިން، 1920 ވަނަ އަހަރުން 1948 ވަނަ އަހަރަށް ބްރިޓިޝް މެންޑޭޓް ޕަލެސްޓައިންގެ ގޮތުގަ އޮތް ސަރަހައްދު. އެހެންވީމަ، ފަލަސްތީނުގެ ރައްޔިތުން މިދަނީ ސުލްހައަށްޓަކާ އެމީހުންނަށް ދޫ ދެވެން އޮތް މިންވަރަކަށް ދޫ ދެމުން. އެކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ. އެހެންނަމަވެސް، އާއްމުގޮތެއްގަ މިއަދުގެ ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގަ ފަލަސްތީނުގެ ނަމުން އިޝާރާތް ކުރަނީ ހަމައެކަނި ހުޅަނގު އައްސޭރިޔާ، ޣައްޒާޔާ، ފަލަސްތީނުގެ އަރަބީންގެ ވެރިކަން ހިނގާ ސަރަހައްދަށް އެކަނި. ދެން އަޅުގަނޑުމެންނަށް އެނގޭ މީޑިއާގެ ވަސީލަތްތައް ނުވަތަ ޚަބަރު ފަތުރާ ވަސީލަތްތައް ހުރީ ކޮންބައެއްގެ އަތްދަށުގަ ކަން. ފަލަސްތީނުގެ ޝަހަރުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު ޝަހަރަކީ ޤުދުސް. ޤުދުސަކީ ފަލަސްތީނުގެ ހިތް. ފަލަސްތީނާ ޤުދުސަށް ދުނިޔޭގެ އެތައް ބައެއްގެ ސަމާލުކަން ލިބިފާ ވަނީ ހަމައެކަނި ފަލަސްތީނު އޮތް ސަރަހައްދުގެ ސަބަބުން ނޫން. އަޅުގަނޑުމެންނަށް އެނގޭ ނަބީބޭކަލުންގެ ތާރީޚާ ފަލަސްތީނާ ޤުދުސާ ގުޅުން އޮތް މިންވަރު. ފަލަސްތީނާ ޤުދުސްގެ ދިގު ތާރީޚުގަ ހިނގާފާވާ މުހިއްމު ހާދިސާތަކަކީ އެތަނަށް އެންމެންގެ ސަމާލުކަން ލިބޭ އެންމެ ބޮޑު ސަބަބު. އާދެ، ޔަހޫދީ ދައުލަތް އުފެދިގެން އައިއިރު ޤުދުސް ދެބަޔަކަށް ބައިކުރެވުނު. އެގޮތުން އެއީ ހުޅަނގު ޤުދުސް އަދި އިރުމަތީ ޤުދުސްގެ ގޮތުގަ ޤުދުސް ދެބަޔަކަށް ބައިކޮށްލެވުނު. ޔަހޫދީ ދައުލަތުގެ ވެރިރަށެއްގެ ގޮތުގަ ފުރަތަމަ ކަނޑައަޅާފަ އޮތީ ހަމައެކަނި ހުޅަނގު ޤުދުސް. ދެން އޭގެ ފަހުން ޔަހޫދީން ބުނަން ފެށި އެމީހުންގެ ވެރިރަށަކީ މުޅި ޤުދުސް ކަމުގަ، އަދި ޤުދުސަކީ ބައިބައި ކުރެވޭނެ ތަނެއް ނޫން ކަމުގަ. އަޅުގަނޑުމެން ވެސް ގަބޫލު ކުރަން ޤުދުސަކީ ބައިބައި ކުރެވޭނެ ތަނެއް ނޫން. އެކަމަކު ޤުދުސްގެ ފުރިހަމަ މިނިވަންކަން ލިބެން ޖެހޭނީ ޔަހޫދީންނަކަށް ނޫން، މުސްލިމް އަރަބީންނަށް، މުސްލިމުންނަށް. ޤުދުސްގެ ހަގީގީ މިލްކުވެރިން ކަމުގައިވާ ފަލަސްތީނު މީހުން މިއަދު ޤުދުސުން އެވަނީ ފައްސާލެވިފަ. ބައިނަލްއަޤްވާމީ ގޮތުން އެބަހުރި ފާސްކުރެވިފަ ގަރާރުތަކެއް. އަލިފް ދާލުގެ ތެރެއިން ވެސް އެބަހުރި ގަރާރުތަކެއް ފާސް ކުރެވިފަ. އެގޮތުން ބައިނަލްއަޤްވާމީ ގޮތުން ފާސްކުރެވިފަ ހުރި ގަރާރުތަކަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން މިއަދު ފަލަސްތީނު މީހުން ބުނަނީ ޤުދުސްގެ ހުޅަނގު ފަޅި އިސްރާއީލުގެ ބައެއްގެ ގޮތުގަ އޮތްކަމުގަ ވިޔަސް، އިރުމަތީ ޤުދުސް އެކަނި ވިޔަސް ފަލަސްތީނުގެ މީހުންނަށް ދޭށޭ. ދޫކޮށްލަނީ، ދޫކޮށްލަނީ. މިގޮތަށް ދޫ ދިނީމަ ކޮބައިތޯ ނަތީޖާއަކީ؟ އެއްވެސް ކަމެއް ހާސިލް ވެއްޖެތޯ؟ ހާސިލެއް ނުވޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދު ދަންނަވާނީ އެއްވެސް ތަންކޮޅެއް ދޫކޮށްލާނެ ކަމެއް ނެތޭ. ހައްގު އޮތް، ފުރިހަމަ ހައްގު އޮތް ހުރިހާ ތަނަކަށް ދައުވާ ކުރަން ޖެހޭނެ، އެތަންތަން ލިބެންދެން ދޫކޮށްލައިގެން ނުވާނެ. ސުލްހައަށްޓަކާ އަމިއްލަ ހައްގުން އެތައް ބައެއް ދޫކޮށްލުމުން ވެސް ޔަހޫދީން ބޭނުމެއް ނުވޭ ފަލަސްތީނު މީހުން އެދޭ ގޮތަށް އެ މައްސަލަ ހައްލު ކުރާކަށް. އާދެ، ފަލަސްތީނު މީހުން ވަނީ ސުލްހައަށްޓަކާ ކުރިން ވެސް ދެންނެވި ފަދައިން އެތައް ޤުރުބާނީއެއް ވެފަ. އެމީހުން ހަމައެކަނި ބުނަމުންދަނީ މިނިވަން އަރަބި ފަލަސްތީނުގެ ވެރިރަށަކަށް ވާންޖެހޭނީ އިރުމަތީ ޤުދުސް ކަމުގަ. އަދި 1967 ވަނަ އަހަރުގަ ޔަހޫދީ ދައުލަތުން ހިފި ބިންތައް ފަލަސްތީނު މީހުންނަށް ލިބެންޖެހޭ ކަމުގަ. 1967ގެ ކުރިން 1948ގެ ހިފި ބިންތަކަކީ ވެސް ހަގީގަތުގަ ފަލަސްތީނު މީހުންގެ ހައްގެއް. އެހެން ނަމަވެސް، ބައިނަލްއަޤްވާމީ ގަރާރުތަކަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ފަލަސްތީނު މީހުން މި ބުނަނީ، 1967ގަ އަރަބިންނާ ޔަހޫދީ ދައުލަތާ ދެމެދު ހިނގި ހަނގުރާމައިގަ އެމީހުން ހިފި ބިންތައް މުސްލިމުންގެ އިތުރުން ދުނިޔޭގަ މިހިރަ ޣައިރު މުސްލިމް ދައުލަތްތަކުން ވެސް ގަބޫލު ކުރޭ އެއީކީ ޔަހޫދީ ދައުލަތަށް ލިބެންޖެހޭ އެއްޗެއް ނޫން ކަމުގަ. އެހެންވީމަ އަލިފް ދާލް ތެރެއިން އެގޮތަށް ގަރާރުތައް ފާސްކުރެވިފަ ހުރި. އެހެންވީމަ އެ ގަރާރުތަކާ އެއްގޮތަށް ފަލަސްތީނުގެ ރައްޔިތުން ބުނަނީ 1967ގެ އިމާ ހަމަޔަށް ޖެހިލަދޭށޭ. ބުނީމަ އެވަރުވެސް ނުކޮށްގެން އެ އުޅެނީ. މީ އަމިއްލަ އެތަން ހައްގެއް ދޫކޮށްލުމަށްފަހު ސުލްހަޔަށްޓަކާ ފަލަސްތީނު މީހުން ހުށަހަޅާ ހުށަހެޅުން ކަމުގަ ވިޔަސް، އަދި މި ހުށަހެޅުމަކީ އިންސާފުވެރި ހުށަހެޅުމެއް ކަމަށް ޣައިރު މުސްލިމް ދައުލަތްތަކުން ގަބޫލު ކުރާ އިރުވެސް، މި ހުށަހެޅުން ހަގީގަތަކަށް ހަދާ ދިނުމަށް އަދިވެސް ދުނިޔެ ވަނީ ނުކުޅެދިފަ. މީ މުޅި އިންސާނިއްޔަތު ލަދުގަންނަން ޖެހޭ ކަމެއް. ހަމައެކަނި މުސްލިމުންނެއް ނޫން. މުޅި އިންސާނިއްޔަތު ލަދުގަންނަން ޖެހޭ ކަމެއް. އަލިފްދާލު ހަދާގެން ދުނިޔޭގެ ހައްގުތައް ހޯދާދިނުމުގެ ނަމުގަ މަސައްކަތްތައް ކުރާއިރުގަ، އިންސާނީ ހައްގުތަކުގެ ނަމުގަ މަސައްކަތް ކުރާއިރުގަ، މުޅި އިންސާނިއްޔަތު ލަދުގަންނަން އެބަޖެހޭ. މި ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު ގަބޫލުކޮށްފަ އޮތް ގަބޫލުކުރުން، އެ ގަބޫލުކުރުމާ އެއްގޮތަށް ފަލަސްތީނު މީހުންގެ ކަންތައްތައް އެމިންވަރަށްވެސް ހޯދާ ނުދެވޭތީ، މީ ހަމަ މުޅި އިންސާނިއްޔަތު ލަދުގަންނަން ޖެހޭ ކަމެއް. ތާރީޚީ ގޮތުން ބަލާއިރު، ގުދުސްގެ މުސްކުޅި ޝަހަރު ނުވަތަ އޯލްޑް ސިޓީ ނުވަތަ ޤަދީމީ ޝަހަރު އޮތީ އިރުމަތީ ގުދުސްގަ. ޔަހޫދީން ބުނާ ގޮތުގަ ފަލަސްތީނާ ގުދުސަކީ އެމީހުންނަށް ﷲ ދެއްވާފަވާ ބިމެއް. އާދެ، މީގެ މާބޮޑު ތަފްސީލަކަށް އަޅުގަނޑު ނުދިޔަ ކަމުގަ ވިޔަސް ވެސް، ޤާނޫނީ ގޮތުން ބައިނަލްއަޤްވާމީ ހަމަތަކުގެ މަތިން ގަބޫލުކުރާ އުސޫލެއް އަޅުގަނޑު ދަންނަވާލާނަން. ހަގީގަތަކީ އެ ބިން އެމީހުންނަށް ދެއްވުމަށް ފުރިހަމަ ކުރަން ޖެހުނު ޝަރުތު އެމީހުން ފުރިހަމަ ނުކުރާކަން. ޝަރުތަކާއެކު ލިބެން އަންނަ ކަމެއް ޝަރުތު ފުރިހަމަ ނުކުރާ ކަމަށް ވާނަމަ، ލިބެން ނުޖެހޭކަން އެއީ އިންސާފުން ވިސްނާ ކޮންމެ މީހަކު އެއްބަސްވާނެ އުސޫލެއް. ތާރީޚީ ގޮތުން ބަލާއިރު، ޔަހޫދީން ފަލަސްތީނަށް ވަނީ ކިހާ ހިސާބަކުންތޯ ވެސް އަޅުގަނޑު ބަލާލާނަން. އާދެ، ޔަހޫދީން ފަލަސްތީނަށް ވަނީ ފަލަސްތީނުގެ ހަގީގީ ރަށްވެހިން ކަމުގަވާ ޢަރަބީންގެ ކަންޢާނީ ދަރިކޮޅުގެ މީހުން އެތަނުގަ ވަޒަންވެރިވިތާ 2850 އަހަރު ފަހުން. އެއީ ފަލަސްތީނުގެ ޢަރަބި ކަންޢާނީ ދަރިކޮޅުގެ މީހުން ދިރިއުޅެން ފެށީ ޢީސާ ޢަލައިހިއްސަލާމުގެ މީލާދުގެ 4000 އަހަރު ކުރިން ކަމަށް ވާތީ. އަލް ޤުދުސް ޝަރީފް ބިނާ ކުރީވެސް ހަމަ މިދެންނެވި ދަރިކޮޅުގެ މީހުން. ފީނީގީންގެ ބަހުން ފަލަސްތީނަށް ކަންޢާން މިނަން ދީފާވެސް ވަނީ މި ސަބަބަށްޓަކާ. ފަލަސްތީނުގަ، ފަލަސްތީނު އާބާދުވި ފަހުން ވަޑައިގެން ހުރިހާ ރަސޫލުންނާވެސް އެތަނާ ވަނީ ވަރަށް ބޮޑު ގުޅުމެއް އުފެދިފަ. ފުރަތަމަ ފަހަރަށް ފަލަސްތީނުގަ ތައުޙީދުގެ ދިދަ އުފެދިފަ ވަނީ ޢީސާ ޢަލައިހިއްސަލާމުގެ 2500 އަހަރު ކުރިން، އެއީ ޔަބޫސީ ޚާންދާނުގެ ވެރިކަމުގަ. ޔަހޫދީން ފަލަސްތީނަށް ވަދެފާވަނީ ﷲ މޫސާ ޢަލައިހިއްސަލާމަށާ އެކަލޭގެފާނުގެ ޤައުމުން އީމާންވި މީހުންނަށް މިޞްރުން ނުކުމެ ފަލަސްތީނަށް ވަނުމަށް ކުރެއްވި އަމުރުފުޅާ ގުޅިގެން، އެ އަމުރުފުޅާއެކު އެންގެވި ކަންކަމަށް ޔަހޫދީން ބީރު ކަންފަތެއް ދިނުމުގެ ސަބަބުން ކުރިމަތިވި މުޞީބާތުގަ 40 އަހަރު ވަންދެން ސަހަރާ ތެރޭގަ މަގު އޮޅިފާ ވުމަށްފަހުގަ. އާދެ، ޔަހޫދީން މާތްވެގެންވާ ގުދުސަށް ވަނީ ޢަރަބީން ފަލަސްތީނާ ގުދުސް ބިނާ ކުރިތާ 3000 އަހަރު ފަހުން. އެއީ އެމީހުން ފަލަސްތީނަށް ވަންތާ 150 އަހަރު ފަހުން. އެހެންވީމަ ފަލަސްތީނަށް ވަދެފަވެސް އެމީހުން ގުދުސަށް އަދި ވަނުމާ ދޭތެރޭގަ 150 އަހަރު ހޭދަވެގެން ދިޔަ. މީލާދުގެ ކުރީގެ ސަނަތުން 720 ވަނަ އަހަރާ 722 ވަނަ އަހަރާ ދެމެދު އާޝޫރީން ޔަހޫދީންނަށް ހަމަލާދީ، އެމީހުން ދިރިއުޅެމުން ދިޔަ ތަންތަން ހަލާކުކޮށް، ފަލަސްތީނުގެ އުތުރުން އެމީހުން ނެރެލި. ބަނީ އިސްރާއީލުގެ ގަބީލާތަކަށް ގެއްލުނު ގަބީލާތަކުގެ ނަންތައް ކިޔާފާ ވަނީ މިދުވަސްވަރު ފަލަސްތީނުގަ އެމީހުން މަމްލަކަތު އިސްރާއީލްގެ ނަމުގަ ނުވަތަ އިސްރާއީލީ ރަސްކަމުގެ ނަމުގަ ޤާއިމްކޮށްގެން އެމީހުން ތިބި ތަނުން ބޭރުކޮށްލެވުނު ހިސާބުން ފެށިގެން. އޭގެ ފަހުން ޢީސާއީ މީލާދުގެ 586 އަހަރު ކުރިން ބާބިލްގެ މީހުން ފަލަސްތީނަށް ވަދެ، ޤުދުސާ ހައިކަލް ސުލައިމާން ނުވަތަ މިހާރުގެ މީހުން ކިޔާ ގޮތުން ނަމަ ފަސްޓް ޓެމްޕަލް ހަލާކު ކޮށްލި. އެހެންވީމަ، އެމީހުން އެބުނާ ހައިކަލް ސުލައިމާން ހަލާކު ކުރީކީ ޢަރަބިންނެއް ނޫން، އަދި އެއީކީ މުސްލިމުން ކުރި ކަމެއް ވެސް ނޫން. މިހިސާބުން އެތަންތަނުގަ، މިހިސާބުގަ ދިރިއުޅެމުން ގެންދިޔަ ޔަހޫދީންގެ ތެރެއިން މަރުނުވެ ބާކީ ތިބި މީހުން ފޮނުވާލެވުނީ ބާބިލަށް. މީލާދުގެ ކުރީގެ ސަނަތުން 538ގަ ފާރިސީން ފަލަސްތީނު ފަތަޙަ ކުރުމަށްފަހުގަ، ފާރިސީންގެ އަދުލުވެރި ރަސްގެފާނު ޝެހެންޝާހް ޚުސްރޫ ނުވަތަ ޢިބްރީ ބަހުން ކިޔާ ގޮތަށް ނަމަ ކޫރުޝް އިނގިރޭސިން ކިޔާ ގޮތުން ނަމަ ސައިރަސް ދަ ގްރޭޓް ވަނީ ޔަހޫދީންނަށް ފަލަސްތީނަށް އެނބުރި އައުމުގެ ހުއްދަޔާ އަޅުކަން ކުރުމަށްޓަކާ ހައިކަލެއް ބިނާ ކުރުމުގެ ހުއްދަ ދީފަ. ޝެހެންޝާހު ހުސްރޫއަށްފަހު ރަސްކަމަށް އިސްވެވަޑައިގަތް ބޭފުޅެއް ކަމުގައިވާ ޝެހެންޝާހު ދާރާ ގުޝްތާސަޕް ނުވަތަ ދާރިޔޫޝް، އިނގިރޭސިން ކިޔާ ގޮތުން ނަމަ ދާރިޔަސް އެކެއް ދަ ގްރޭޓްގެ ތާއީދު ލިބިގެން ޔަހޫދީން ހައިކަލެއް ނުވަތަ އެމީހުންގެ ސެކަންޑް ޓެމްޕަލް ބިނާކުރި. އެއީ މީލާދުގެ ކުރީގެ ސަނަތުން 516 ވަނަ އަހަރު ހާތާގަ. މީލާދީން 70 ވަނަ އަހަރު އޮގަސްޓު މަހުގެ 4 ވަނަ ދުވަހު ރޫމީން ގުދުސްއާ އެތަނުގަ ޔަހޫދީން ބިނާކޮށްފައިވާ ހައިކަލް ނުވަތަ ސެކަންޑް ޓެމްޕަލް ހަލާކުކޮށްލި. އެހެންވީމަ، ސެކަންޑް ޓެމްޕަލް ހަލާކުކުރީކީ ވެސް މުސްލިމުންނެއް ނޫން، އަރަބިންނެއް ނޫން، ރޫމީން. މީ އަޅުގަނޑުމެންނަށް އެނގެންޖެހޭ ކަމެއް. ރޫމީންގެ ވެރިކަމުގެ ދަށުގަ ފަލަސްތީނު މީލާދީން 330 ވަނަ އަހަރުން ފެށިގެން މީލާދީން 640 ވަނަ އަހަރާ ހަމަޔަށް އޮތީ. މީލާދީން 330 ވަނަ އަހަރު ޤާއިމްވި ބީޒެންޓައިން އެމްޕަޔާ ނުވަތަ އީސްޓަން ރޯމަން އެމްޕަޔާގެ ދަށުގަ ދެން ފަލަސްތީނު އޮތީ މި މުއްދަތުގަ. މުސްލިމުން ފަލަސްތީނު ފަތަޙަކުރީ ރޫމީންނާ ފާރިސީންގެ އަޅުވެތިކަމުގެ ދަށުގައިވާ ޢަރަބި ބިންތައް މިނިވަންކުރި ދުވަސްވަރުގަ. މުސްލިމުން އޭރުގެ ޚަލީފާ ޢުމަރު ބިން ޚައްޠާބުގެ ޚިލާފަތުގަ. މި ނުކުތާގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކުތާއެއް އެބައޮތް. އެއީ ރޫމީންނާ ފާރިސީންގެ އަމިއްލަ ބިންތަކެއް ގޮސް މުސްލިމުން ހިފީކީ ނޫން. ޢަރަބި ބިންތަކެއްގަ އަޅުވެތިކޮށްގެން ރޫމީންނާ ފާރިސީން ތިއްބާ އެތަން ގޮސް މިނިވަންކުރި. އެހެންވީމަ، ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ މުސްލިމުން ފަލަސްތީނު ހިފީކީ ނޫން، މުސްލިމުން ފަލަސްތީނު މިނިވަންކުރި. މި ބައެއްފަހަރު މި ހުޅަނގުގެ މީޑިއާތަކުން މި ވާހަކަ ދައްކާ އިރުގަ މުސްލިމުން ފަލަސްތީނަށް އަރާގަތީ ނުވަތަ މުސްލިމުން ފަލަސްތީނު އަޅުވެތިކުރީ ޢުމަރުގެފާނުގެ ޚިލާފަތުގައޭ އެ މީޑިއާތަކުން ކިޔާތީ މިއަދުގެ ބައެއް ޒުވާނުންނަށް ވެސް ހީވޭ މުސްލިމުން ފަލަސްތީނަށް ވަނީ ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ އެތަން ހިފީއޭ. އެހެންވީމަ، މިކަހަލަ ގޯސް މައުލޫމާތުތައް އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް އެއްގޮތަކަށް ވެސް ވަދެވުނަ ދީގެން ނުވާނެ. މުސްލިމުން ފަލަސްތީނަށް ވަދެ ފަލަސްތީން މިނިވަންކުރި ދުވަހަކީ މީލާދީން 636 ވަނަ އަހަރުގެ މޭ މަހުގެ 12 ވީ އާދިއްތަ ދުވަސް. އެއީ ހިޖުރީ ގޮތުން ބަލާއިރުގަ ހިޖުރައިން 15 ވަނަ އަހަރުގެ ރަބީޢުލް އާޚިރު މަހުގެ 1 ވަނަ ދުވަސް. އަލް ޤުދުސް މުސްލިމުންނާ ހަވާލުކުރީ އެ ޝަހަރުގެ ބީޒެންޓައިން ގަވަރނަރ އަދި އޮތޮޑޮކްސް ޕެޓްރިއާކްސް އޮފް ޖެރޫސަލަމްގެ މަގާމުގަ އޭރުގަ ހުރި ޕެޓްރިއާކް ސޫފްރިޔޯނިސް. މުސްލިމުންގެ ވެރިކަމުގެ ދަށުގަ ފަލަސްތީނު އޮތްއިރުގަ އެތަނުގަ ދިރިއުޅެމުން އައި އެހެން ދީންތަކުގެ އަހުލުވެރިންގެ އެއްވެސް ހައްގަކަށް މުސްލިމުން އަރައިގަނެފައެއް ނުވޭ. މުސްލިމުންގެ ވެރިކަމުގެ ދަށުގަ 15 ޖުލައި 1099 ވަނަ އަހަރާ ހަމަޔަށް ފަލަސްތީނު އޮތް. ދެން އެތަނުގެ ވެރިކަން ހިންގަން ފެށީ ޞަލީބީން. ޞަލީބީން ވަނީ ގުދުސްގަ ތިބި މުސްލިމުންނާ ޔަހޫދީންގެ އިތުރުން، މިހާރު ޞަލީބީންނަކީ މި ކެތަލިކް މަޒްހަބަށް ތަބާވާ ކްރިސްޓިއަނުން. އެހެންވީމަ އެމީހުންގެ އަޚުން ކަމުގައިވާ އޮތޮޑޮކްސް މި މަޒްހަބަށް ތަބާވާ މީހުންނަކަށް ވެސް އެއްވެސް ރަހުމެއް ނުކުރި. އެހެންވީމަ އޮތޮޑޮކްސް ނަޞާރާއިންނާ ދެކޮޅަށް ވެސް އެމީހުން ގަތުލު އާއްމެއް ހިންގި. ގާތްގަނޑަކަށް 88 އަހަރު ވަންދެން އެމީހުންގެ ދަށުގަ ފަލަސްތީނު އޮތުމަށްފަހު އެތަން ފަތަޙަކުރީ މަޝްހޫރު އިސްލާމީ ފާތިޙް ޞަލާޙުއްދީން އަލް އައްޔޫބީ. ފުރަތަމަ ބޮޑު ހަނގުރާމައާ ހަމަޔަށް ފަލަސްތީނު އޮތީ އުސްމާނީ ޚިލާފަތުގެ ދަށުގަ. އުސްމާނީ ޚަލީފާއިންގެ ތެރެއިން އެންމެ ފަހުގެ ޚަލީފާ ޢަބްދުލް ޙަމީދު އައްޘާނީއަށް ހުށަހެޅުނު ފަލަސްތީނުގެ ބިން ވިއްކާލުމަށް. އެކަމަކު ޢަބްދުލް ޙަމީދު އައްޘާނީ ވިދާޅުވީ، އެއީ ތިމަންނަގެ އަމިއްލަ މިލްކު ތަނެއް ނޫނޭ. މުސްލިމުން އެތަނަށް ވަނީ އެމީހުންގެ ލެއިން އަގު ދައްކާފައި. އެހެންވީމަކާ އެތަނެއް ތިމަންނަ ދުނިޔޭގަ ހުންނެވިހާ ހިނދަކު ދޫކޮށެއް ނުލައްވާނަމޭ. 1907ގަ އިނގިރޭސިންގެ ރިޔާސަތުގެ ދަށުން ޔޫރަޕްގަ ކޮންފަރެންސެއް ބޭއްވުނު. އެ ކޮންފަރެންސުން ނިންމީ ޒަޔަނިސްޓް ޔަހޫދީން އަމިއްލަ ވަތަނެއް ހޯދުމަށް ކުރަމުންދާ ހަރަކާތަށް ތާއީދު ކުރުމުގެ ގޮތުންނާ، ޔޫރަޕުގެ ތަހުޒީބަށް އޮތް އެންމެ ބޮޑު ހުރަސްކަމުގައިވާ އިސްލާމީ އަރަބި ގައުމުތަކުގެ ބިރުވެރިކަމުން، އެމީހުން ކިޔާނީ ބިރުވެރިކަމުން އެހެންނޫންތަ، ސަލާމަތްވުމަށްޓަކާ އެ ގައުމުތައް އަބަދަށް ހާސްކަންމަތީގަ ބޭއްވުމަށް އަރަބި ބައްރުގަ ޔަހޫދީންނަށް ދައުލަތެއް ގާއިމްކޮށްދިނުމަށް މިކަމަށް އިސްނަގައިގެން ހަރަކާތްތެރިވީ އިނގިރޭސިން. މީ އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ ކަމެއް. މިގޮތުން 1917 ވަނަ އަހަރު ނޮވެމްބަރު މަހުގެ 2 ވަނަ ދުވަހު ޞަހްޔޫނީން ފަލަސްތީނުގަ މިނިވަން ދައުލަތެއް އުފައްދާދިނުމަށް މި އިނގިރޭސިން ވައުދުވެ މަޝްހޫރު ބެލްފޯ ޑެކްލަރޭޝަން އިއުލާންކުރި. މި ޑެކްލަރޭޝަން ނަން ނިސްބަތްކުރެވިފައިވަނީ އޭރު އިނގިރޭސިވިލާތުގެ ޚާރިޖީ ވަޒީރަކަށް ހުރި އާތާ ޖޭމްސް ބެލްފޯއަށް. އޭގެ ފަހުން ދެން 1917 ވަނަ އަހަރު ޑިސެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު އިނގިރޭސިން ގުދުސް ހިފި. ލީގް އޮފް ނޭޝަންއިން 1922 ވަނަ އަހަރު ބަލްފޯ ޑެކްލަރޭޝަން ތަސްދީޤުކޮށް، ލީގް އޮފް ނޭޝަނަކީ އަލިފް ދާލަށްވުރެ ކުރިން އޮތް ޖަމާޢަތަށް ކިޔާނަން. ޔަހޫދީންނަށް މި ސަރަހައްދުގަ އަމިއްލަ ދައުލަތެއް އުފައްދާދިނުމަށް އެހީތެރިވުމުގެ ގޮތުން މެންޑޭޓް ފޯ ޕަލެސްޓީން އިދާރީ ގޮތުން ހިންގުމުގެ ފުރިހަމަ ބާރު އިނގިރޭސިންނަށް ދިން. ދެން މިގޮތަށް އައިސް 1922 ވަނަ އަހަރު އިނގިރޭސިން ކުރިއަށް ގެންދިޔަ ބޯހިމެނުމުގެ ހިސާބުތައް ދައްކާ ގޮތުން އެތަނުގެ އާބާދީގެ 78 ޕަސެންޓަކީ އަރަބި މުސްލިމުން، 1.7 ޕަސެންޓަކީ އަރަބި ކްރިސްޓިއަނުން. އެހެންމަ ގާތްގަނޑަކަށް މި 80 އެތައް ޕަސެންޓަކީ އަރަބިން، ޔަހޫދީންގެ އާބާދީއަކީ އެންމެ 11 ޕަސެންޓް. ދެން 1945 ވަނަ އަހަރާ ހަމަޔަށް އައިރު މި އަދަދުތައް ވަނީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. މިގޮތުން 1945 ވަނަ އަހަރު ޔަހޫދީން މި ފަލަސްތީނުގަ ތިބީ އެތަނުގެ އާބާދީއަށް ބަލާއިރު 31 ޕަސެންޓް. ދެން އިސްރާއީލުގެ އެންމެ ފުރަތަމަ ބޮޑުވަޒީރަކަށް ވި ޑޭވިޑް ބެންގޫރިއަން 1937 ވަނަ އަހަރު ލިޔުނު ލިޔުމެއްގަ އެބަ އޮވޭ، އަރަބިން ޖެހޭނީ ދާށޭ، އަރަބިން ޖެހޭނީ ދާށޭ، އެކަމަކު އެކަމަށްޓަކާ ހަނގުރާމަ ފަދަ ރަނގަޅު ދަނޑިވަޅެއް އެބަ ބޭނުން. އެހެންމަ ކޮންމެ ފަހަރަކު ހަނގުރާމައެއްގަ ވެސް އެމީހުން ތަންތަން ހިފާ، އެތަންތަނަކީ އެމީހުންގެ ތަންތަން ކަމުގަ ހަދަމުން ދަނީ. ހަދުވަހުގެ ހަނގުރާމައިގެ ނަމުން މަޝްހޫރުވި ހަނގުރާމައިގަ 1967 ވަނަ އަހަރު އިސްރާއީލުން ވަނީ ޣައްޒާޔާ ހުޅަނގު އައްސޭރިޔާ އިރުމަތީ ގުދުސް ވެސް ހިފާފަ. ދެން އެތަނުން ތަންކޮޅެއް ފަލަސްތީނުގެ ދައުލަތް އުފައްދަން ދޭނީއޭ ކިޔާފަ ކޮންމެސް ވަރަކަށް ދިން ކަމުގަ ވިޔަސް މި ފަލަސްތީނުގެ އެތައް ބައެއްގެ ގެދޮރު ބިމާ ހަމަކޮށް، ޔަހޫދީ ދައުލަތުން ވަނީ ފަލަސްތީނު 7 ލައްކަޔަށްވުރެ ގިނަ ރައްޔިތުން ހިފާ ހައްޔަރުކޮށްފަ. 2008 ވަނަ އަހަރާ ހަމަޔަށް އައިރު ފަލަސްތީނުގެ 20 ހާހަށްވުރެ ގިނަ މީހުން ޔަހޫދީ ޖަލުތަކުގަ ތިބި، 20 ހާހަށްވުރެ ގިނަ މީހުން. އިސްރާއީލުން 1967 ވަނަ އަހަރު ހިފި ބިންތަކުން ފޭބުމަށް އަލިފް ދާލުން އެގައުމަށް ގޮވާލާފަ ވާއިރުވެސް، އިސްރާއީލުން އެކަމަށް ފަރުވާލެއް ނުބަހައްޓާ. އެހެންނަމަވެސް، އެމެރިކާޔާ ހުޅަނގުގެ ގައުމުތަކުން މިވާހަކައެއް ނުދައްކާ. އަނެއްކޮޅުން ފަލަސްތީނު މީހުން ބުނަނީ، ދެ ދައުލަތުގެ ހައްލަކަށް ދެވޭނީ 1967 ވަނަ އަހަރު އިސްރާއީލުން ހިފި ބިންތައް އަނބުރާ ލިބިގެން ކަމަށް. އެ ބިންތަކާ ނުލާ ފަލަސްތީނުގެ ނަމުގަ މިނިވަން ދައުލަތެއް ގާއިމް ކުރުމަކީ ބޭނުން ކަމެއް އޮތް ކަމެއް ނޫން ކަމުގަ. އަޅުގަނޑު ދަންނަވާނީ، ފަލަސްތީނުގެ ހުރިހާ ބިމެއް ފަލަސްތީނަށް ލިބުމުގެ ކުރީގަ ފަލަސްތީނުގެ މިނިވަން ދައުލަތެއް ގާއިމް ކުރުމަކީ ބޭނުން ނެތް ކަމެއް ކަމުގަ. އާދެ، މޭ 2008ގަ ފަލަސްތީނުގެ ތަފާތު ޖަމާއަތްތަކުން ބޭއްވި ފޯރަމެއްގަ އިސްރާއީލަށް ގޮވާފަވަނީ 1967 ވަނަ އަހަރުގެ އިސްރާއީލުން ހިފި ބިންތަކުން ފޭބުމަށް އިންކާރު ކުރާނަމަ، ތާރީޚީ ގޮތުން ފަލަސްތީނުގެ ބިން ކަމުގަވާ ސަރަހައްދުގަ ދެ ދައުލަތް އޮތުމުގެ ބަދަލުގަ އެއް ދައުލަތެއް ގާއިމްކޮށް، އެތަނަކީ އަރަބިންނާ ޔަހޫދީންނަށް ހަމަހަމަކަމާއެކު އުޅެވޭނެ ތަނެއްގެ ގޮތުގަ ހެދުމަށް. އަދި ވަޒަނުން ބޭރުކޮށްލެވިފައިވާ ހުރިހާ ފަލަސްތީނީންނަށް ވެސް ގައުމަށް އެނބުރި އައުމުގެ ހައްގު ދިނުމަށް. މިކަމަށް އިސްރާއީލުން އިޖާބަ ދީފިނަމަ، އަރަބިންނާ ޔަހޫދީންގެ މެދުގަ ހިނގަމުން އަންނަ ޒަމާންވީ ތަޅާފޮޅުން ހުއްޓިދާނެ ކަމަށް މީހުން ގަބޫލުކުރި ނަމަވެސް، އިސްރާއީލު މީހުން މިކަމަށް އެއްބަހެއް ނުވޭ. އެމީހުން ބުނަނީ ފަލަސްތީނުގެ އަރަބިން ވިހާ އަދަދު މާ ގިނައޭ، އެހެންވީމަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ތިމަންނަމެންގެ އަދަދު މާ ބޮޑަށްވެސް މަދުވެގެން ހިނގާދާނެ. އެހެންމަ މިވަގުތު ކަންތައް ހިނގަމުންދާ ގޮތަށް ބަލާއިރު، ފަލަސްތީނުގެ ހަގީގީ ރަށްވެހިން ކަމުގަވާ އަރަބިންނަށް އަދިވެސް އޮތީ ނަކްބާގެ ނުވަތަ ކެޓަސްޓްރޯފްގެ ދުވަސްތައް ގުނުން. މިއަދު ޣައްޒާއަށް ދެމުންދާ ހަމަލާތަކަށްވެސް ބީރު ކަންފަތެއް ދީގެން، ލޯ މަރާލައިގެން ދުނިޔޭގެ ގައުމުތައް އޮތުމަކީ މީގެ ހެއްކެއް. އަމިއްލަ ނަފްސުގެ ދިފާއުގަ އަދި އަމިއްލަ މިނިވަންކަމަށްޓަކާ ހަތިޔާރު އުފުލުމަކީ ދުނިޔޭގެ އެއްވެސް ބަޔަކު ގަބޫލުކުރާ ގޮތުގަ ކުށެއް ނޫން. އެހެންވީމަ ފަލަސްތީނުގެ ރައްޔިތުން މިއަދު އެ ހަތިޔާރު އުފަލާ އުފުލުމަކީ ކުށެއް ނޫން. މިއީ މުޅި އިންސާނީ ތާރީހުގަވެސް މިކަން ގަބޫލުކުރެވިފަ އޮތް ގޮތް. ފަލަސްތީނުގެ ރައްޔިތުންނަށް ނަސްރު ދެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر.